당신같이 가식적인 여자 난 한 번도 친구라고 생각해 본 적 없어, 나 네 생각이 그런 줄 진작 알았더라면 내 맘이 좀 덜 아팠을 텐데 글씨를 찍을 때 제가 어떻게든 언니한테 모짓말을 하고 그러면서 했는데 계속 지는 거예요 그래서 난 너무 화가 나는데 나 진짜 이기고 싶은데 왜 자꾸 져? 리허설하고 나서 나 자꾸 져 나 왜 자꾸 져?